గిద్దే రామరాజు తరపున కళాభివందనాలు తెలియజేసుకుంటూ ఇక్కడ కూర్చున్నటువంటి పెద్దలందరికీ పాదాభివందనం తెలియజేసుకుంటూ ముందుగా అక్కడ ప్రతి సమస్య కాడ పాటకు ప్రారంభించాడు గద్దరన్న. నేను హాస్పిటల్ ఉంటే కూడా నాకు ప్రాణం పోశాడు గద్దరన్న. నేను పోకపోతే గిద్దెరామ్ నరసయ్య గారికి ప్రభుత్వంలో చలనం ఉండదు, ఆ ముండకొడుకులు పోర్రా మనం పోయొద్దాంపా అని అంతడిపిలో నాగరాజన్ను తీసుకొచ్చి గద్దరన్న ఏ రూమ్లో ట్రీట్మెంట్ తీసుకున్నాడో ఆనాడు బుల్లెట్ పడ్డప్పుడు నన్ను అదే రూమ్లో ఉంచారు. గద్దరన్నకు ఎవరైతే వైద్యం చేశారో వాళ్ళే నాకు వైద్యం చేశారు. ఆనాడు గద్దరన్న బతికిండు, ఈరోజు నేను బతికిన. నిజంగా ఆ రుణం నేను ఎప్పుడు కూడా తీర్చుకోలేనిది. గద్దరన్న అంటే ఆ అంటే రౌతిదాంక పాటలు ఉండొచ్చు, లెక్కలేని. కాబట్టి ఆ అమ్మా తెలంగాణమా ఆకలికి కలగానమా, అమ్మా తెలంగాణమా ఆకలికి కలగానమా, అమ్మా తెలంగాణమా ఆకలికి కలగానమా. తర్వాత ఈ ఇంద్ర వెళ్ళి కొండల్లో దండు పొట్టిందా, ఇంద్ర వెళ్ళి కొండల్లో దండు పొట్టిందా, దండు దండు గుడెపై చేతులు కొండల్లో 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 దండే పుట్టిందో. ఇలా చెప్పుకుంటూ పోతే ఎన్నో పాటలు నేను గద్దరన్న మీద రాసుకున్నటువంటి పాట. ఆ రోజు నాడు చనిపోయిన రోజు నేను రాసుకున్నటువంటి పాట. నింగి అంచునా ఎగురుతున్నా ఎర్ర జెండా అడుగుతున్నదో, అమరవీరులా స్తూపాలు పులుముకున్నా ఎర్ర వర్ణం అడుగుతున్నదో, మట్టిని చీల్చి గింజ పురుడోసుకొని రెండాకులే చేయి చాపెనో, నీళ్ళమ్మ నీళ్ళాడి పంట పైకి లేచి పాట పాడమన్నదో, అన్నేడనంటున్నదో అన్నేడనంటున్నదో గద్దరన్నేడనంటున్నదో, ఆటేడనంటున్నదో అన్న పాటేడనంటున్నదో, అన్నేడనంటున్నదో గద్దరన్నేడనంటున్నదో. తల్లి కలుపు తీసే చల్లి కొడవలు అడుగుతున్నదో, నడుమొంచి నాట్లేసే అమ్మల కల చెమట దారలు అడుగుతున్నాయో, అలసటము అమ్మల రక్కల నోట పాటలు అడుగుతున్నాయో, పని చేసే పనిముట్లు పంతం పట్టుకొని పాట పాడమన్నయో, గద్దరన్న పాట పాడమన్నయో, అన్నేడనంటున్నదో గద్దరన్నేడనంటున్నదో, అన్నేడనంటున్నదో గద్దరన్నేడనంటున్నదో.
పొద్దు తిరుగుడు పువ్వు తలవాల్చుకొని ఎదురు చూస్తూ ఉన్నదో, ఎదుక్కునొస్తావని ఎప్పుడొస్తావని పొద్దు చుట్టూ తిరుగుతున్నదో, పొద్దు కడుపుల వాడే కానొస్తలేవని కలత చెందుతున్నదో, కమ్మనైన ప్రేమ పంచటేడేడని కన్నీరు వెడుతున్నదో, అన్నేడనంటున్నదో దన్నుకున్నా, నీ కన్ను మోసి వెన్ను దన్నుకున్నా అన్నలడుగుతున్నారు చెరిపి చేరదీసిన జట్టు తీపి పోసిన పట్టు తిరిగాడరమ్మన్నదో, ఆకు పసరు విండి ఆకు పసరు విండి పోరు నూరి పోసిన ఆదివాసులు అడుగుతున్నారు, చెరిసిన చెల్లెకు దొరికిన బల్లెమై అన్ననే రమ్మన్నదో, అన్న పాట కావాలన్నదో అదే అంటున్నదో. అన్న తువాలన్న వదిలిపెడితేనేమో తీసుకుందాం అనుకున్నా, అన్న కాలు గజ్జలు కడితే ఆ పాడేకాడ పెడితే ఆ కాలి గజ్జలలో గజ్జ ఉన్నటువంటి ఒక గజ్జ రాలిపోతానేమో నా మెడకు కట్టుకుందాం అనుకున్నా, కానీ అక్కడ ఏం దొరకలే. అందుకే అది కూడా అంటున్నాయి, నీ గోసి గొంగలి బొంత అలుముకోను పోతే అలిగలిగిపోతున్నదో, అలిగలిగిపోతున్నదో నీ దోతి రుమాలు ముట్టుకోను పోతే మూతి ముడుసుకున్నదో, మా ముసలోడు ఏడన్నదో, నా ముసలోడు ఏడన్నదో, నీ కాలి గజ్జే చేత కర్ర చేత పట్టుకోను పోతే చెంగున గంతేసెనో, మా అన్ననే రమ్మన్నయో అంటున్నదో. మేము పాట పాడుతుంటే పల్లవై మా గొంతులుంటానన్నవా, డప్పు కొట్టే కాడ దరువై సిర్రసిటికే సిర్రసిటికేనైతవా, గజ్జె గట్టే కాడ మా అడుగు జాడల్లో అడుగులో పరమైతవా, మా గొంతులు రాగమై వస్తావా, మా పాటవై వస్తావా, మా రాగమై వస్తావా, మా పాటనై వస్తావా, ఈ గిద్దగలము గొంతులో గదరన్న గలమై మా ఒంటి నలుముకుంటావా. పాట పాడాలి, మాట్లాడద్దు దయచేసి, పాటే పాడాలి. హలో అన్న కొంచెం జస్ట్ కొంచెం సౌండ్ అంటే.